จะไปบ่ ดีครับผม นี่ครับ ไปเลยครับผม ลาบงัวคือเก่าครับผม ลาบเองครับ บ่โกงครับผม เต็มหม้อเนี่ย คุณแม่ข่อยแข็งแรงย้อนกินลาบงัว ตอนนี้จะ 80 แล้วนะ จะได้ 800 แล้ว ผู้เฒ่า มีแต่ผู้เฒ่าครับ กินลาบงัว เอาไปบ่วงจังหน่อยบ่พี่ ไปไหนล่ะ ไปที่ไหน ไปอยู่นี่แล้วกินข้าวอิ่มก็ไปคนเดียว นกกระแม่ขาน่ะจะบอกขึ้นจักเทื่อ จับหยังก็จับขึ้นรถเนี่ย เงียบบ่มีแนว เนี่ยไปต่ำ น้ำติ๊บเขาจะหนี เดี๋ยวกูสิไปนำสิ อยากไปแล้วอยู่เวียกกองอีหลีเห็นอยู่ งัวครับผม จุ ผู้เฒ่า ผู้เฒ่ากินจุ อายุยืนกันยืน เห็นบ่ มีมาหน่อยสิ เสือครับ เสือพี่น้อง กินจักเทื่อ เท่ากินละ ขึ้นหัวผมกลัวขนาด เม็ด ไม่ไปเท่า ต้องใส่ก่อน จ้องไปเด้อ กินเลย จ้องไว้ให้มันมีคนกิน จุครับ จุ นี่ตายจากกรุงเทพมานะครับ นี่ตายจากอุบลกลับไปกรุงเทพ นี่กลับกรุงเทพครับ ลาบงัวคือเขา โอ้ย แต่งัวคนละอย่างครับ งัวกรุงเทพกับงัวบ้านนอกครับผม นี่งัวน้อยครับ วันนี้ตายที่น้ำท่วมหมู่บ้านครับ น้ำท่วมกรุงเทพครับ อาหารการกินเพียงครับ ไก่ก็มี กินไก่ก็จะเป็นเก่าครับ ไก่มันว่า กินลาบงัวเนี่ย อาทิตย์ละสี่มื้อพอ กินลาบงัว กินยังไง มันเจอไหม กำลังเจาะ นี่ เออ ไปกินเบียร์กัน ไม่ได้ไปหมู ไม่ได้ รวมบ่ กูบ่เคยเบิ่ง กูไปจ่ายผมแบบ ครับผม ตักมาเฮ็ดอันแก่นบ่ แซ่บบ่ ถามก่อน อร่อยไหม แซ่บ ไม่แซ่บใช่ไหม มึงจะบอกว่าไม่แซ่บนะ กินได้ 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 แสดงว่าไม่อร่อยเท่าไหร่นะครับ มันยังเช้าอยู่ ก้อยเดือก็อย่างนี้เลย ไปเลยครับ ก้อยเดือ เขาก็เต็มติ๊บพุ่นเนาะ อยู่ดีมีแฮง บ่มีแต่เงินใช้ ไม่ปวด สำบายดีพี่น้อง พบกันคลิปหน้า ไปตึกแหก่อน กินลาบงัวเราไปตึกแห จวด จวด จวด